কি জাত মাত মাতইন আপনে? বাইক ওখান থইছইন, কইছইন ওখান ফুছিয়া থইতা, মতার লাগি তো আমি ফুছাত লাগছি। ফুছাত লাগছত কিনা মারাত লাগছত আমারে, মারবার বুদ্ধি করো রে। আপনে ইতা কি জাত মাত মাতইন? আপনারে মারতাম কেনে আমি? বিয়ানে যেন কইছলে জুতা আনাত যাইতে, না যেন করছিলাম, এর লাগি ব্রেক ছিড়িয়া তো রাখরে নানি, পড়িয়া মরি যাইতাম করি। আপনার ভিতরে গো মাই অত পেচ। বুদ্ধি করি পারছত না তো আমারে ফালাইয়া মারতে, এখন আমার পেচ বার অইছে। দাদা আয়েন, মাসি আয়েন, পান 70 টাকা, 70 টাকা, রামাই মুটা বিষ, মুটা বিষ, মুটা বিষ। ওই দেখো, বেটিরে খাকির লাখান দেখা যার। বেটি ইনো কিতা কস দোকানদারি করে, বেটি গেল তাইর বাপর বাড়ি। আমার চকুত কিতা গন্ডগোল নি, পুরা খাকির লাখান দেখা যার, চলো গিয়া দেখি। ইটা পান কত করি বেটি চলি? হায় রে, হায় রে, আইজ বিপদো পড়ি গেছি, তারা আইবার আর সময় পাইছি না। তুই ইনো কিতা করে? তুই নু কইলে তোর বাপর বাড়ি যারে। আপনারে কইলাম ইদর কাপড় দিতা, এত কইলা টেকা নাই, এখন দোকানদারি করি ইদর 150 টেকা বার করা লাগবো। ইটা কিতা আরম্ভ করছত তুই? কিতা আরম্ভ করছি? আমার ইদর কাপড় লাগবো। কত বড় মিছা মাতছে, বাপর বাড়ি যার কইয়া অনো আইয়া দোকানদারি, আইজ বাড়িত আইলো। ইয়া মালিক, ইনো কিতা লুকাইয়া তোরা দেখা লাগবো। ইয়া মাবুদ, ইদর কাপড় উপর কিনিয়া আনছইন মায় আর ফুয়া, শাড়ি এখানর উপরে আরখান, আর আমার কিচ্ছু নাই। কাপড় ফিন্দানি লুয়াইমু। আমার লাগি কিচ্ছু নাই। দেখরায় নি অবস্থা। এই, একদিন না কইছি আমার কুনু জিনিসও তুই আর দিতে না, আমার ইগু কারে জিগাইয়া খুলছস? দেখরায় নি রে, আমার অকল নোয়া কাপড় দে মাটি চিত্রাইয়া কিতা করে। আমি অত কাপড় ফালাইয়া চিত্রাইয়ার নি, আপনারা দেখি লইয়া আইলা, আমার লাগি কিচ্ছু আনলা না। এ, ইটা ইদর কাপড় আনছে করি তুই বুঝলে কিলা? তুই আছো তো ঘরো খালি শকুনর তুকারে কাজিয়া লাগাইতে করি, আরবার করে তোর লাগি কাপড় আনলাম না। ও, আমি কিচ্ছু বুঝি না, আমি আরুয়া, মায় আর ফুতে গিয়া বাজারো একলা একলা লুকাইয়া লইয়া আইলা কাপড়, আর এখন করা ইটা ইদর কাপড় নায়। ও, আনছি ইদর কাপড়, তোর লাগি আনছি না, যেতা করবার করিলে, নিয়মে তোর বাপর বাড়িত আইতে আরবার লাম্পা মাতর। আমার লাগি কাপড় না আনি, আপনে ফিনতা নি, ও ফিন্দারা। ও পেট ভরিয়া খাই। ইটা তোমার লাগি আনছি নি মাংস, ইটা ফিসলা মাংস খাইতে পারতায় না তুমি। ইয়াল্লা আম্মা, অত আশা করি, অত সাজা পাইয়া আমি রানলাম, আর এখন থাকি আপনে কইন আমি খাইতাম না। কাইল যেন কইছিলাম এগু জবো করতায়, করছিলায় নি? কইলা এগু ফিসলা খাওয়া যাইতো না। তে আইজও আমি এগু আনছি উরু চাই, এগু ফিসলা খাইতে পারতায় না। আম্মা, আমি ফিসলা না, খাসাও খাইলাইতাম পারি, বুঝছইন নি? তোমার লাখান গো মাই মামলতি, আমার জর্দানে দেখছইন না। আপনার জর্দানে দেখছইন না নি? এখন দেখিলাউকা।